Hey guys, what's up and welcome back to the channel and welcome back to another video. First of all, a very happy Independence Day to everyone, and video, like I promised in my సక్సెస్ఫుల్ మోటోలాగ్ వీడియో అది ట్రయల్ ఉంది కదా, ఆ వీడియోలో నేను ప్రామిస్ చేశాను దట్ ఐ విల్ షేర్ మై మోటోలాగింగ్ ఎక్స్పీరియన్స్, గుడ్ బ్యాడ్ ఎవ్రీథింగ్. ఎందుకంటే ఐ నో దట్ చాలామందికి ఒక ప్యాషన్ ఉంటుంది మోటోలాగింగ్ చేయాలనేసి. సో ఎస్పెషలీ వాళ్ళ గురించి డిస్క్లైమర్ అగైన్, ఎవరైతే ప్రోస్ ఉంటారో ఈ ఫీల్డ్లో మోటోలాగింగ్లో అండ్ ఎక్స్పర్ట్స్ ఉంటారో, ఐ థింక్ వాళ్ళకి ఈ వీడియో అంత యూస్ఫుల్ ఉండకపోవచ్చు, ఎందుకంటే యూ ఆల్రెడీ నో ఆల్ ఆఫ్ దిస్. అండ్ ఐ పర్సనలీ బిలీవ్ దట్ ఐఎమ్ ఆల్సో ఎ బిగినర్. ఎందుకంటే లాస్ట్ 2 months నుంచి నేను ఐ వాజ్ స్ట్రగ్లింగ్ దట్, అంటే పర్చేజెస్ అన్ని రిక్వైర్డ్ ఎక్విప్మెంట్ కొన్నాను కూడా సక్సెస్ఫుల్ మోటోలాగింగ్ అవ్వట్లేదు అనేసి ఐ బీన్ త్రూ స్మాల్ ఇష్యూస్ కంటిన్యూస్గా. సో అలాంటి ప్రాబ్లమ్స్ వస్తాయి డెఫినెట్గా. సో ఐ జస్ట్ వాంటెడ్ టు షో యూ కి నా మోటోలాగింగ్ సెటప్ ఏమేమి ఉన్నాయి, వాట్ ఆల్ ఐ హ్యావ్, అండ్ ఏమేమి ఇష్యూస్ వస్తాయి. అండ్ దిస్ డజంట్ మీన్ నేనేదో మీకు డిమోటివేట్ చేస్తున్నాను, భయపట్టిచ్చేస్తున్నాను అని కాదు. జస్ట్ ప్రిపేరింగ్ యూ దట్ ఇఫ్ యు ఆర్ కమింగ్ ఇన్ టు దిస్ మోటోలాగింగ్ ఏమేమి చిన్న చిన్న కన్సర్న్స్ వస్తాయి. అండ్ ప్లీజ్ డోంట్ గెట్ డిమోటివేటెడ్, ఎందుకంటే దిస్ ఈస్ అ వండర్ఫుల్ ప్యాషన్. అండ్ సో చిన్న చిన్న ఇష్యూస్ వస్తాయి. సో జస్ట్ కీప్ ఇట్ గోయింగ్. అండ్ ఇవన్నీ జస్ట్ మనకు ఒక నాక్ రావాలి ఎట్లా ట్యాకిల్ చేయాలనేసి, సో దట్ యూ విల్ ఎంజాయ్ యువర్ ప్యాషన్ అండ్ మేబీ ఎంకరేజ్ కూడా చేస్తారు ఇఫ్ యూ సక్సెస్ఫుల్లీ డూ ఇట్. సో దట్ వాస్ మై మెయిన్ మోటో. సో వితౌట్ వేస్టింగ్ మచ్ టైమ్, లెట్స్ get started with the video. And if you are new to the channel, welcome. My name is VijaY. I'm from Hyderabad. I'm a rider, traveler, repair, compare, unboxing. Even videos చేస్తుంటా రెగ్యులర్గా యూట్యూబ్లో పెడుతుంటా, చూడండి. ఇఫ్ యూ లైక్ ప్లీజ్ డూ సబ్స్క్రైబ్ అండ్ స్టే కనెక్టెడ్. అండ్ మీరు అనుకుంటుండొచ్చు పొద్దున్న నుంచి ఏదో రాస్తా ఉన్నాడు, ఏం రాస్తున్నాడు అనేసి. ఐల్ డెఫినెట్లీ టెల్ యూ. అండ్ దీస్ ఆర్ ద ఓన్లీ థింగ్స్ విచ్ ఐ పర్సనల్, అంటే నేను పర్సనల్గా తీసుకున్న థింగ్సే రాసినాను. అండ్ ప్లీజ్ డోంట్ గెట్ ఫ్రీక్డ్ అవుట్ బై ద ప్రైజెస్. ప్రతి ఒక్క లైన్ ఐటెంలో యూ హ్యావ్ మల్టిపుల్ ఆప్షన్స్, అంటే బడ్జెట్ వైజ్గా మీ బడ్జెట్కి సరిపోయేలాగా కొనుక్కునేటట్టు అన్ని ఆప్షన్స్ ఉన్నాయి. సో జస్ట్ దట్ కొన్నిట్లో నేను కాంప్రమైజ్ కాలేదు, కొన్నిట్లో కాంప్రమైజ్ అయ్యాను. సో సిమిలర్లీ మీరు కూడా అట్లనే చేయవచ్చు. సో ఫస్ట్ ఆఫ్ ఆల్ లెట్ మీ షో యూ ది list of setup what I have, and then we will talk about each in particular. సో ఫస్ట్ చూసుకోండి లిస్ట్ చూసుకున్నాక దెన్ విల్ డిస్కస్. సో ఎస్, సో ఫస్ట్ అండ్ ఫార్మోస్ట్ థింగ్ డెఫినెట్గా బైక్ కావాలి. సో నేను బైక్ ఇక్కడ పెట్టలేను, ఐ థింక్ వెరీ బ్యాడ్ జోక్. చలో లెట్స్ కంటిన్యూ. సో ఫస్ట్ అండ్ ఫార్మోస్ట్ థింగ్ ఏంటంటే యాక్షన్ కెమెరా. సో ఎందుకంటే మోటోలాగింగ్ ఈజ్ ఆన్ ది గో ఉంటుంది. సో యూ విల్ హ్యావ్ ద ఎయిర్ బ్లాస్ట్, యూ విల్ హ్యావ్ ద కాన్స్టెంట్ మూమెంట్. సో ఇవన్నీ ఉంటాయి కాబట్టి ఒక మంచి అంటే వీడియో స్టెబిలైజేషన్ ఉన్న యాక్షన్ కెమెరా కావాలి. సో పర్సనల్గా నాకు ఎప్పటి నుంచో గోప్రో అంటే అంటే మంచి ఇంప్రెషన్ ఉండింది. సో మేబీ బికాస్ ఆఫ్ దాట్ నాకు ఎప్పుడైనా గోప్రోతో చేసిన మోటోలాగింగ్సే మంచిగా అనిపించాయి. సో నేను మెంటలీ గోప్రో తీసుకోవాలి అనేసే ఉంటుండే. బట్ ఎక్స్పెన్సివ్, యూ నో దట్. ఇప్పుడైతే గోప్రో 8, 9, 27, 30, 35 వరకు ఉన్నాయి విత్ బండల్ ప్యాకేజెస్. సో అదొకటే నాకు ఏమంటారు అంటే వరీయింగ్ అనిపించింది. బట్ లక్కీగా నేను ఈ పర్చేస్ చేశాను 2019లో. ఐ థింక్ మేలోనో జూన్లోనో పర్చేస్ చేశాను. సో దానికన్నా జస్ట్ బిఫోర్ 2018లో గోప్రో హ్యాస్ రిలీజ్డ్ అ బడ్జెట్ యాక్షన్ కెమెరా విచ్ ఇస్ కాల్డ్ గోప్రో హీరో 2018. సో ఇందులో ఏంటంటే ద కంప్లీట్ ఫ్రేమ్ అండ్ హార్డ్వేర్ ఈజ్ 100% ఈక్వల్ టు గోప్రో హీరో 5 బ్లాక్. సో ఇది రిలీజ్ చేసిండ్రు. ఏంటంటే సాఫ్ట్వేర్లో కొన్ని రిస్ట్రిక్షన్స్ ఉండే, కొన్ని మీరు అంటే యాక్సెస్ చేయలేని రిస్ట్రిక్షన్స్ ఉండే ఇందులో, అంతే. బట్ దిస్ వాజ్ కమింగ్ ఇన్ బడ్జెట్. అంటే ఎంత వచ్చింది బడ్జెట్లో అంటే అప్పుడు ఇట్ వాజ్ 14,999 బండల్ ప్యాకేజ్లో. చెస్టీ ఇంకా ఒక షార్టీ వచ్చింది. షార్టీ అంటే ఇది చిన్న ట్రైపాడ్. సో ఈ షార్టీ వచ్చింది. సో ఇట్ వాజ్ ఓవరాల్ 17,099. సరే వన్ టైం ఇన్వెస్ట్మెంట్ అని తీసుకున్నాను. అండ్ ట్రస్ట్ మీ, ఈచ్ పెనీ వర్త్ ఇప్పుడు వరకు అయితే నాకు అనిపించింది. ఎందుకంటే ద క్వాలిటీ ఇట్ షోస్ అండ్ ఇట్ గివ్స్ అవుట్. సో నాకైతే ఐఎమ్ నెవర్ లైక్ అంటే అరే మంచిగా రాలేదని ఒక్కసారి కూడా నాకు అనిపించలేదు. అంత ఐఎమ్ హ్యాపీ విత్ ద ప్రోడక్ట్. ఇంకా ఇదే ఇట్లుంది అని అంటే ఐ డోంట్ నో ఇప్పుడు గోప్రో 7, 8 హైపర్ స్మూత్ స్టెబిలైజేషన్లో ఇంకెంత మంచిగా ఉంటుందో నాకు ఇంకా ఎక్స్పీరియన్స్ చేయాలి. సో మేబీ ఫ్యూచర్లో అప్గ్రేడ్ చేసినప్పుడు డెఫినెట్గా అది కూడా ఎక్స్పీరియన్స్ చేస్తా. సో ఇది తీసుకున్నాను, మోటోలాగింగ్ స్టార్ట్ చేశాను. బట్ మళ్ళీ అగైన్ లైక్ యూ ఆల్ నో దట్ ఎక్స్టర్నల్ మైక్ లేకుంటే క్లారిటీ, వాయిస్ క్లారిటీ ఉండదు. ప్రతి ఒక్కరు అన్న ఇంప్రూవ్ యువర్ ఆడియో క్వాలిటీ అని చెప్పడం జరిగింది. సో మళ్ళీ ఏం చేయాలి ఆప్షన్స్ అని చూస్తే
తర్వాత నాకు ఏం రియలైజ్ అయిందంటే GoPro 2018కి అడాప్టర్ సెట్ కాదు, ఎందుకంటే అంటే ఆ సాఫ్ట్వేర్లో ఈ ప్రొవిజనే లేదు. సో లక్కీగా మళ్ళీ అన్ఫార్చునేట్లీ ఇంటర్నెట్లో చూస్తే ఒక హ్యాక్ ఉంది. సో హ్యాక్ టు అప్గ్రేడ్ 2018 హీరో 5 బ్లాక్. సో ఆ హ్యాక్ నేను చేసినాను అండ్ నౌ ఇట్ ఈస్ హీరో 5 బ్లాక్. సో కంప్లీట్గా ప్రో ట్యూన్స్ అన్ని ఆప్షన్స్ ఉన్నాయి ఇందులో. మనకు GPS కూడా ఉంది. సో ఎవ్రీథింగ్ లైక్ హీరో 5 బ్లాక్ అప్గ్రేడ్ అయిపోయింది. సో అప్గ్రేడ్ కాగానే నెక్స్ట్ ఇమ్మీడియట్ పర్చేస్ ఇది ఉండే, బికాస్ ఐ వాంటెడ్ టు ఇంప్రూవ్ ది ఆడియో క్వాలిటీ. సో అగైన్ మళ్ళీ ఎక్స్టర్నల్ మైక్ అడాప్టర్ కొనాలంటే 3999 ఆజ్కి తారీఖు అంటే 15th August 2020. సో కొనాలి, తప్పదు. సో కొన్నాక ప్రాబ్లమ్ సాల్వ్ అయినాయా అంటే మళ్ళీ అందులో ఏముంటుంది అంటే యాక్చువల్గా GoPro హీరో 5 బ్లాక్లో మీకు ఉంటుంది ఆడియో ఇంపుట్ ఆప్షన్ డిజేబుల్డ్ ఉంటుంది. వన్స్ యూ కనెక్ట్ ది అడాప్టర్ అప్పుడు అది ఎనేబుల్ అవుతుంది. ఎనేబుల్ అయిపోయింది, చలో బై అంత మంచిగా ఉంది, ప్లగ్ అండ్ ప్లే ఉందా అంటే ఉండదు. మళ్ళీ అక్కడ ప్రాబ్లం ఏమొస్తుంది అంటే అందులో మల్టిపుల్ ఆప్షన్స్ ఉంటాయి, లైక్ స్టాండర్డ్ మైక్, స్టాండర్డ్ ప్లస్ మైక్, పవర్డ్ ప్లస్ మైక్, లీనియర్ మైక్ అనేసి ఏదేదో ఉంటాయి భయ్యా. సో మళ్ళీ దానికి ఏ మైక్ చూస్ చేయాలన్నది ఒక పెద్ద క్వశ్చన్. సో మైక్స్లో రీసెర్చ్ చేస్తే సో వాట్ ఐ అండర్స్టూడ్ వాజ్ బోయా మైక్ మంచిగా ఉంటుంది, మంచి మైక్ అని చెప్పాను. సో డెఫినెట్లీ నేను కూడా యూజ్ చేస్తున్నా బోయా మైక్ ఈజ్ వన్ ఆఫ్ ది బెస్ట్ మైక్స్. అండ్ ఇప్పుడు ఏదైతే ఆడియో రికార్డ్ అవుతుందో ఈ DSLRలో అది కూడా బోయా మైక్తోనే అవుతుంది. బట్ ద ఓన్లీ డ్రాబ్యాక్ ఇన్ బోయా మైక్ ఈజ్ ఏంటంటే అదొక 6 meters కేబుల్తో వస్తుంది అండ్ విత్ అన్ అడాప్టర్. ఇప్పుడు ఈ అడాప్టర్ ఉంది కదా, ఈ అడాప్టర్ అలా ఉంటుంది, అందులో సెల్ పెడతారు అండ్ అది. సో మీరు అర్థం చేసుకోండి, మోటోలాగింగ్లో హెల్మెట్ స్టక్ ఫిట్ ఉంటుంది, ఏలు కూడా జొర్రదు. ఇది ఎక్కడ గుసాయిస్తాం మనం, మళ్ళీ గుసాయించిన అది గుచ్చుకుంటూ ఉంటుంది, అన్ఈజీ ఉంటుంది, ఆ వైర్ లెంత్ ఇంకా మీరు మోటోలాగింగ్ మీ ఆడియన్స్తో ఏం ఫోకస్లో మాట్లాడతారు, ఇరిటేషన్ ఉంటుంది. సో అందుకే నేను ఇదేం చేసిన, దీన్ని పక్కకు పెట్టేసిన, ఇది కరెక్ట్ కాదు మోటోలాగింగ్ అని నాకు అనిపించింది, నా ఒపీనియన్. సో దాని తర్వాత మళ్ళీ ఏం ఆప్షన్స్ ఉన్నాయి మైక్స్ కోసం చూస్తే లక్కీగా ఇది దొరికింది. సో ఈ ఆప్షన్ ఇది దొరికింది. సో లావియర్ మైక్రోఫోన్ అనేసి, సో చిన్న ఉంది అండ్ హ్యాండీ ఉంది అండ్ మంచి మైక్, సక్సెస్ఫుల్గా రికార్డ్ కూడా అయింది, మీరు చూసారు కదా అది. అండ్ ఐ థింక్ ఈ కనెక్టర్తో వస్తుంది కాబట్టి ఐ థింక్ దిస్ ఈస్ వర్కింగ్. సో ఈ కనెక్టర్ ఈజ్ ద కీ అనుకుంటా. సో ఇట్ ఈస్ ఆల్సో వర్కింగ్ ఫర్ DSLR. చాలా అంటే నాకు అన్ని ప్రాబ్లమ్స్ అన్ని సాల్వ్ అయిపోయినాయి. లిటిల్ ఎక్స్పెన్సివ్, 799 ఉంది ఇప్పుడు, 699 ఉంది, బట్ వర్త్ పర్చేస్. సో ఇది హెల్మెట్స్లో యూజ్ చేసుకోవచ్చు, మోటోలాగింగ్కి మనకి ఏం ఇష్యూ ఉండదు. సో ఇంకా చిన్నవి ఏంటి అంటే ఈ మౌంట్స్. మీరు నాకు తెలిసి ఈ హెల్మెట్ మీకు తెలిసే ఉంటుంది. సో ఇది మనకు మొత్తం హెల్మెటే 3050 రూపీస్ పడ్డది, విత్ ఆల్ దిస్ లైట్స్ అనండి, మళ్ళా ఈ హార్న్ అనండి. సో ఇదంతా 3000. ఇది కాకుండా మళ్ళీ మన చిన్ మౌంట్ కోసము ఈ జే మౌంట్, మళ్ళీ ఇంకొక చిన్న ఎక్స్టెన్షన్, ఇవన్నీ కొనాలి. ఇది జస్ట్ ఇవన్నీ 400 రూపీస్. బట్ ఏం చేస్తాం, కంపల్సరీ కొనాలి. సో ఒకటే ప్రాబ్లం ఏమనిపిస్తుంది అంటే పెడతాము, మనం పెట్టినాక ఎస్పెషల్లీ ఎలక్ట్రానిక్ది ఏమైపోతాయి అంటే మైక్స్ ఇవన్నీ గ్యాజెట్స్కి పెట్టినాక సడన్గా రాకపోతే ఎంత డిసప్పాయింట్మెంట్ అనిపిస్తుంది. ఐ నో, బట్ డోంట్ గెట్ డిసప్పాయింటెడ్ బికాస్ దిస్ ఇస్ రియలీ వండర్ఫుల్ ప్యాషన్. సో ప్లీజ్ చిన్న ఇష్యూస్ వస్తే జస్ట్ లెర్న్ టు ట్యాకల్ అండ్ మూవ్ ఫార్వర్డ్. అండ్ మీరు కూడా ఒకరిని ఎంకరేజ్ చేసే అంత సిచ్యువేషన్కి రావాలని నా పర్పస్ ఈ వీడియో చేయడం. సో ఇది ఒక హెల్మెట్. అండ్ అగైన్ ఈ హెల్మెట్ అయితే నాకు రాయల్ ఎన్ఫీల్డ్ హిమాలయ మోజో ఉన్నప్పుడు వాళ్ళు ఫ్రీగా ఇచ్చారు. సో ఆ గోప్రోతోనే కొన్ని మౌంట్స్ వచ్చినాయి. సో నేను ఆ మౌంట్ ఇక్కడ ఫిక్స్ చేసినాను, ఒక మౌంట్ గోప్రోది. సో టు గెట్ దట్ అంటే ఏరియల్ వ్యూ అని కాదు కానీ ఓవర్ హెడ్ వ్యూ కనిపిస్తుంది, నాకు కూడా నచ్చింది. సో ఇదొక వ్యూ వస్తుంది అండ్ చిన్ వ్యూ ఒకటి వస్తుంది అండ్ అగైన్ ఆ చెస్టీ వ్యూ. సో ఇది చెస్టీ అంటారు. సో చెస్టీ వ్యూ వస్తుంది. సో 3 views వస్తాయి ఫర్ మోటోలాగింగ్, విచ్ ఐఎమ్ హ్యాపీ. సో దిస్ ఇస్ మై మోటోలాగింగ్ సెటప్. సో ఎక్స్పెన్సివ్ అయింది, బట్ దేర్ ఇస్ ఆల్వేస్ ఆప్షన్. అంటే గోప్రో ఈజ్ అన్నిటికన్నా
అంటే బిగ్గెస్ట్ బడ్జెట్ ఇన్వెస్ట్మెంట్ ఇందులో. బట్ దెర్ ఆర్ మెనీ ఆప్షన్స్ లైక్ అంటే ఎస్జే క్యామ్ ఉంది, నాయిస్ ప్లే ఉంది, అదర్ యాక్షన్ కెమెరాస్ ఉన్నాయి. యూ కెన్ యాక్చువల్లీ అంటే స్టార్ట్ విత్ దెమ్. మీరు ఒకసారి స్టార్ట్ చేస్తే మీకు యుల్ లెర్న్ అంటే ఎట్లా ఎడిటింగ్ చేయాలి, ఎట్లా షూట్ చేయాలి, ఎట్లా క్యాప్చర్ అవుతుంది, ఇవన్నీ నేర్చుకుంటారు. నేర్చుకున్నాక స్లోగా మనం అప్గ్రేడ్ చేసుకోవచ్చు. బట్ నాకేంటంటే నాకు ఎట్లా గోప్రోతోనే స్టార్ట్ చేయాలంటే మొండితనంతో తీసుకున్నా. దర్ ఇస్ ఆల్వేస్ ఆప్షన్, మీరు కాస్ట్ కట్ చేసుకోవచ్చు. బట్ అ వెరీ లవ్లీ ప్యాషన్. సో ప్లీజ్ ఇఫ్ యూ వాంట్ టు do, definitely do it and encourage others to do it. సో నా ప్రాబ్లం నాకేమనిపించింది అంటే ఇదంతా చూసినాక కూడా మీరు డెఫినెట్గా తీసుకున్నప్పుడు మీరు ఇప్పుడు గోప్రో కాకుండా వేరే తీసుకున్నారు అనుకోండి, అందులో ఏవో ఒకటి ఉంటాయి. సో జస్ట్ లెర్న్ ద నాక్ టు హ్యాండిల్ అన్నదే నా పాయింట్ ఇక్కడ. సో దట్ ఈస్ ప్రిటీ మచ్. ఐఎమ్ నాట్ మిస్సింగ్ ఎనీథింగ్. సో మీకు ఏమైనా క్వశ్చన్స్ ఉండి ఏమైనా డౌట్స్ ఉంటే I'm very active in the comment section. Please let me know. Akkada manamu discuss chesukochu. So thank you so much for your views and for your likes for my previous videos, and thank you so much for your time for this video. That's it for now, and I'll see you in my next video. Till then, stay safe and stay happy, and once again a very happy Independence Day. Bye bye. I live inside my own world of make-believe.